ค่ะ คุณผู้ชมคะ เดี๋ยวพาคุณผู้ชมไปที่อำนาจเจริญกันแหน่ค่ะ มีงานใหญ่เกิดขึ้น นั่นก็คืออำนาจเจริญเพิ่นมีการประกอบพิธีบวงสรวงสิ่งศักดิ์สิทธิ์ประจำจังหวัดอำนาจเจริญ เพื่อความเป็นสิริมงคลก่อนพิธีเปิดงานสำคัญ นั่นก็คืองานแสงแห่งอำนาจร่วมใจไทย เทิดไท้พระพันปีหลวงนั่นเองค่ะ โดยนายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานนำหน่วยงานภาครัฐภาคเอกชน ประกอบพิธีบวงสรวงพระราชานุสาวรีย์รัชกาลที่ 5 ที่บริเวณหน้าศาลากลางจังหวัดอำนาจเจริญ เพื่อความเป็นสิริมงคลก่อนเริ่มกิจกรรมแสงแห่งอำนาจร่วมใจเทิดไท้พระพันปีหลวง โดยจังหวัดอำนาจเจริญได้จัดพิธีสักการะสิ่งศักดิ์สิทธิ์ประจำจังหวัดอีก 3 แห่งนำกัน นั่นก็คือพระมงคลมิ่งเมือง ศาลหลักเมืองอำนาจเจริญ ศาลดอนเจ้าปู่ ตำบลบุ่ง อำเภอเมือง จังหวัดอำนาจเจริญ ในช่วงเวลา 8 นาฬิกา 9 นาทีพร้อมกัน สำหรับงานแสงแห่งอำนาจร่วมใจเทิดไท้พระพันปีหลวง เป็นกิจกรรมในโครงการขับเคลื่อนแนวทางการพัฒนาจังหวัดสู่มหาอำนาจ เชิดชูอำนาจเจริญ ประจำปีงบประมาณ 2568 กำหนดจัดขึ้น 18 ฮอด 22 ธันวาคม ที่บริเวณสวนเฉลิมพระเกียรติ 80 พรรษา อำเภอเมือง จังหวัดอำนาจเจริญ ภายในงานก็มีกิจกรรมหลักห้ากิจกรรม นั่นก็คือกิจกรรมบวงสรวงสิ่งศักดิ์สิทธิ์ประจำจังหวัดอำนาจเจริญ ขบวนแห่เชิดชูอำนาจเจริญ เพื่อที่จะเผยแพร่ศิลปะวัฒนธรรมประเพณี และก็อัตลักษณ์ของจังหวัดอำนาจเจริญ อย่างเช่น ขบวนแห่รถบุปผชาติ ขบวนแห่ยักษ์คู้อำเภอชานุมาน ขบวนแห่พระแม่โพสพบุญคุณลาน อำเภอลืออำนาจ ขบวนแห่หมอลำบ้านป่าค่าว อำเภอเมือง ขบวนแห่บุญข้าวจี่ อำเภอเสนางคณิกคม และก็ขบวนแห่อัตลักษณ์ผ้าพื้นถิ่น ผ้ามหาอำนาจ เจ็ดลายผ้าอัตลักษณ์ของอำนาจเจริญ กิจกรรมการแสดงเผยแพร่ศิลปะวัฒนธรรม ประเพณี ส่วนราชการ สถานศึกษา และก็กิจกรรมการจัดนิทรรศการเล่าเรื่องเมืองอำนาจ ด้วยระบบแสงสีเสียงทันสมัยแบบ 3D แมปปิ้ง ชื่อชุดว่าแสงแห่งอำนาจ พร้อมกับนิทรรศการเล่าเรื่องเมืองอำนาจ ด้านประวัติศาสตร์ วัฒนธรรม ประเพณี วิถีชีวิต และก็สถานที่ท่องเที่ยวค่ะ